สวัสดีครับทุกท่านครับ นำพาทุกท่านมาที่บ้านโนนสัง ตำบลโนนสัง อำเภอกันทรารมย์ จังหวัดศรีสะเกษ นำพาทุกท่านมาฟังประวัติและความเป็นมาของชุมชนบ้านโนนสัง จากการบอกเล่าของผู้เฒ่าผู้แก่ และการสืบข้อมูลจากหนังสือประวัติชุมชน พระครูประภัสสรสังฆกิจ อดีตเจ้าคณะอำเภอกันทรารมย์ ท่านเกิดอยู่บ้านโนนสัง เขียนไว้ในหนังสือว่า บ้านโนนสังเดิมชื่อบ้านว่าบ้านโนนสมโฮง ตั้งอยู่ทางด้านทิศตะวันตกของบ้านโนนสังปัจจุบัน ที่แห่งนี้มีชื่อเรียกหลายอย่าง เช่น บ้านเก่าโนนสมโฮง หรือบ้านสมโฮงฮ้าง ขณะที่เป็นบ้านสมโฮงนั้น ระยะหนึ่งเกิดโรคระบาด เจ็บป่วยมีคนล้มตายหลายคน บ้านเฮาสมัยก่อนเอิ้นว่าบ้านเดือด ประกอบกับด้วยเหตุมีผีเฒ่าเพียสุทอออกอาละวาด ตอนกลางคืนจะเกิดอาเพศ ปรากฏให้เห็นม้าขาว หมาแล่นตามถนน ออกอาละวาด เฮ็ดให้ประชาชนหวาดกลัว และได้พากันอพยพหนี แยกเป็นพวก พวกหนึ่งอพยพไปบ้านอีปุ้ง เพราะใกล้กับที่นาของตนเอง อีกพวกหนึ่งอพยพไปบ้านหนองบักแซว อีกพวกหนึ่งเป็นชุมชนที่ใหญ่ ได้อพยพเข้าไปตั้งอยู่ที่โนนมะสัง โดยการนำของหลวงชนะ วงศ์ชนะ ขุนแก้ว วงศ์ชนะ ขุนเพชร วงศ์ชนะ และนายคา สืบสิมมา ส่วนครอบครัวอื่นๆ ก็อพยพเข้ามาตั้งสมทบเป็นจำนวนมาก ยกเว้นแม่ใหญ่กองทีเท่านั้นที่มาจากบ้านไฮ เมื่อตั้งเป็นหมู่บ้านแล้วก็เรียกชื่อหมู่บ้านนี้ว่าบ้านโนนสัง และอีกท่านหนึ่งคุณพ่อพรหมบาอิน ท่านอายุ 91 ปี เล่าให้ฟังเช่นเดียวกันว่าบ้านโนนสังเดิม เกิดอยู่ที่บ้านหนองสมโฮง หรือว่าบ้านโนนสังฮ้าง ที่เดียวกันกับพระครูประภัสสรสังฆกิจเล่าให้ฟัง แต่ชุมชนแรกๆ มีอยู่ห้าครอบครัว โดยอพยพมาจากบ้านป่าอ่าว จังหวัดอุบลราชธานี ต่อมาเป็นชุมชนใหญ่ขึ้น และได้เกิดโรคระบาด จึงได้อพยพเข้ามาอยู่ในบ้านโนนสังปัจจุบัน แต่เข้ามาอยู่ในช่วงแรก เข้ามาเบิ่งภูมิประเทศแล้ว บ้านโนนสังเป็นบ้านน้ำคำ บ่สามารถตั้งเป็นหมู่บ้านได้ จึงไปตั้งบ้านเรือนภายในบริเวณรอบๆ หนองสัง ปัจจุบันคือหนองที่อยู่ทางด้านทิศเหนือของวัดบ้านโนนสัง ตามภาพด้านขวามือนั่นคือหนองสัง แต่ชื่อหนองสังบ่ค่อยเป็นที่ฮู้จัก เนื่องจากว่าในอดีต หนองแห่งนี้ได้เอาสิมไปปลูกสร้างไว้กลางหนอง ชาวบ้านจึงเอิ้นหนองสิม บริเวณโดยรอบหนองสิมหรือหนองสังเป็นที่สูงและเป็นเนิน ต่อมาจึงเอิ้นชื่อหมู่บ้านว่า